안녕하세요. 연꽃 피는 마음입니다. 오늘 하루도 참으로 고생 많으셨습니다. 창밖으로는 짙은 어둠이 조용히 내려앉고 온 세상이 깊은 숨을 고르는 고요한 밤입니다. 하루 종일 종종 걸음치며 바쁘게 살아온 당신의 어깨 위에 이제는 부드럽고 따스한 밤의 이불을 덮어드릴 시간입니다. 거울 속에 비친 주름진 얼굴을 보며 혹은 예전처럼 가볍게 움직여주지 않는 몸을 누이며 내가 언제 이렇게 나이가 들었나 남몰래 한숨 지은 적이 있으신가요? 젊은 날에 찬란했던 시간은 봄날의 꽃잎처럼 흩어지고 왠지 모르게 빈손이 된 것만 같아 서글프고 초라하게 느껴지는 밤도 있을 것입니다. 그러나 그것은 결코 당신의 잘못이 아닙니다. 계절이 흐르고 꽃이 피고 지듯 우리의 삶도 그저 대자연의 흐름을 따라 스르르 더 깊어지고 여물어가는 중일 뿐이지요. 이제 무거웠던 마음의 짐들은 모두 저 멀리 등불 아래 내려놓으시고 이부자리에 아주 편안하게 몸을 맡겨보세요. 발끝부터 머리끝까지 하루 종일 단단하게 뭉쳐있던 긴장이 따스한 온기를 타고 스르르 풀려나갑니다. 두 눈을 지그시 감고 편안하게 숨을 들이마시고 또 아주 천천히 내쉬어 봅니다. 들숨에 맑고 시원한 기운이 몸속으로 스며들고 날숨에 남아있던 모든 걱정과 불안이 밤 공기 속으로 아스라이 흩어집니다. 오늘 밤에는 아주 먼 옛날 자신이 얼마나 큰 부자인지 모른 채 평생을 가난과 외로움 속에서 떠돌았던 한 사내의 이야기를 들려드릴까 합니다. 옛날 어느 산골짜기 작은 고을에 김서방이라는 사내가 살고 있었습니다. 김서방은 젊은 시절 이 마을 저 마을을 떠돌며 상일도 하고 장사도 하며 참으로 부지런히 살았지요. 해가 뜨면 가장 먼저 밭으로 나가 흙을 일구고 해가 져서 어둑어둑해질 때까지 허리 한번 제대로 펴지 못한 채 땀을 흘렸습니다. 그런데 아무리 아등바등 모질게 살아도 손에 쥐어지는 것은 늘 마른 모래알처럼 알게 모르게 다 빠져나가 버렸습니다. 어느덧 야속한 세월은 물 흐르듯 속절없이 흘러 수처럼 검었던 그의 머리에는 하얀 서리가 하얗게 내려앉았고 소나무처럼 꼿꼿했던 허리도 조금씩 굽어지기 시작했습니다. 젊은 날의 그 활기찼던 기운은 온데간데 없이 사라지고 낡고 해진 저고리 주머니마저 텅 비어버린 늙고 지친 사내만 남게 되었습니다. 찬 바람이 스르르 옷깃을 파고드는 어느 늦은 가을날이었습니다. 산기슭 낡은 초가집 앞마당에 홀로 우두커니 앉은 김서방은 앙상한 감나무 가지 끝에
위태롭게 매달린 마른 잎새 하나를 보며 땅이 꺼지라 깊은 한숨을 내쉬었습니다. 한평생 뼈가 부서지라 굳은 일을 마다하지 않았는데 어찌하여 내게 남은 것은 이토록 시리고 가난한 노후뿐인가 하며 자신의 처지를 한탄했지요. 곁에서 따스한 밥 한 끼 다정하게 챙겨줄 이도 없고 이 서글프고 헛헛한 마음을 나눌 오랜 벗도 없이 그저 내일 당장의 끼니를 걱정해야 하는 자신이 너무나도 초라하고 가엾게 느껴졌습니다. 밤하늘에는 차가운 달빛만이 고요한 마당을 어스름하게 비추고 있었습니다. 김서방은 천근만근 무거운 몸을 이끌고 썰렁한 방 안으로 들어가 빛바랜 솜니불을 끌어당겨 덮고는 차디찬 구들장 위에 가만히 몸을 뉘었습니다. 그는 아주 오래전 자신이 가장 믿고 의지했던 친우가 남겨준 귀한 선물을 완전히 잊고 있었습니다. 낡고 해진 자신의 저고리 옷깃 속에 세상 그 어떤 화려한 보화와도 바꿀 수 없는 눈부신 보석이 단단히 꿰매어져 있다는 사실은 꿈에도 모른 채 김서방은 그저 지치고 고단한 두 눈을 조용히 감았습니다. 시간을 아득히 거슬러 올라가 김서방의 머리칼이 아직 까마귀처럼 검고 두 눈에 젊은 날의 푸른빛이 가득했던 시절의 일입니다. 그에게는 아주 어릴 적부터 동네 골목을 누비며 함께 자란 이대감이라는 막역한 벗이 하나 있었습니다. 이대감은 일찍이 큰 장사에 눈을 떠서 이웃나라를 오가며 막대한 부를 축적했고 마음 씀씀이 또한 바다처럼 넓고 깊어서 가난한 이웃들을 소리 없이 돕는 훌륭한 사람이었지요. 반면 김서방은 아직 자신의 번듯한 자리를 잡지 못한 채 이리저리 떠돌며 고단한 상일로 하루하루를 간신히 이어가고 있었습니다. 어느 추운 겨울날 매서운 눈보라를 뚫고 며칠을 굶주리며 길을 걷던 김서방은 마침내 이대감이 사는 으리으리한 기와집 문을 두드리게 되었습니다. 오랜만에 찾아온 초라한 몰골의 벗을 본 이대감은 맨발로 뛰어나와 그의 얼어붙은 두 손을 따스하게 부여잡았습니다. 이대감은 꽁꽁 언 김서방을 세상에서 가장 따뜻한 아랫목으로 이끌고는 정성스럽게 지은 찰진 고봉밥과 김이 모락모락 피어나는 고깃국 그리고 향긋하고 달큼한 곡차를 상다리가 휘어지도록 차려내왔습니다. 오랜만에 맛보는 따뜻한 음식과 다정한 벗의 위로에 김서방의 꽁꽁 얼어붙었던 마음도 봄눈 녹듯이 스르르 녹아내렸습니다. 배를 든든하게 채우고 향기로운 곡차까지 몇 잔 들이켜고 나니 온몸에 기분 좋은 온기가 퍼지면서 그간의 고단함이 밀려와 김서방은 그만 따스한 구들장 위에서 깊고 단잠에 스르르 빠져들고 말았습니다. 새근새근 평온하게 숨을 쉬며 잠든 벗의 얼굴을
연민의 눈빛으로 가만히 바라보던 이대감에게 갑자기 급히 멀리 떠나야 한다는 전갈이 도착했습니다. 당장 길을 나서야 했지만 이대감은 세상 모르게 곤히 잠든 벗을 차마 흔들어 깨울 수가 없었습니다. 이대감은 앞으로도 험난한 세상을 정처 없이 떠돌아야 할 가여운 벗을 위해 무엇을 해줄 수 있을까 깊이 고민했습니다. 이윽고 그는 자신의 장롱 속에서 집안 대대로 내려오던 아주 귀하고 영롱한 보석 하나를 꺼내왔습니다. 그것은 캄캄한 어둠 속에서도 스스로 은은한 빛을 내뿜고 온 세상의 재물가도 바꿀 수 없을 만큼 값비싼 의리주였습니다. 이대감은 행여나 도둑의 표적이 될까 염려하여 바늘과 실을 가져와 잠든 김서방의 낡고해진 저고리 안쪽 옷깃 속에 그 보석을 아주 단단하고 촘촘하게 꿰매어 숨겨주었습니다. 이 보석 하나만 있으면 평생을 일하지 않아도 기와집을 짓고 뜨뜻한 방에서 배불리 먹으며 남부럽지 않게 살 수 있을 터였지요. 이대감은 언젠가 잠에서 깬 김서방이 옷깃 속에 묵직한 보석을 발견하고는 기뻐할 모습을 상상하며 마음을 푹 놓고 안심한 채 조용히 먼 길을 떠났습니다. 그러나 다음 날 아침 텅 빈 방 안에서 홀로 부스스 눈을 뜬 김서방은 참으로 어리석게도 무명에 깊이 가려져 자신의 옷깃이 조금 무거워졌다는 사실조차 전혀 눈치채지 못했습니다. 그저 벗이 급한 일로 먼저 떠났다는 하인의 말만 전해 듣고는 신세를 갚을 길 없는 자신의 초라한 처지를 부끄러워하며 도망치듯 서둘러 그 으리으리한 집을 빠져나왔습니다. 그날부터 김서방의 험난하고 고달픈 유랑 생활이 다시 시작되었습니다. 매서운 칼바람이 부는 한겨울에는 얇은 호적삼 하나로 버티며 오들오들 떨었고 뙤약볕이 내리쬐는 한여름에는 땀을 비오듯 쏟으며 무거운 짐을 날랐습니다. 며칠씩 끼니를 걸러 배가 등가죽에 달라붙을 때면 남이 먹다 버린 딱딱한 보리개떡 조각을 주워 먹으며 서러운 눈물을 훔치기도 했지요. 그렇게 수십 년의 야속한 세월이 강물처럼 흘러갔지만 그는 여전히 자신의 낡은 저고리 옷깃 속에 그토록 찬란하고 눈부신 보석이 함께 숨쉬고 있다는 사실을 까마득히 모른 채 늙고 지쳐만 갔습니다. 그렇게 또다시 무심한 세월이 강물처럼 속절없이 흘러갔습니다. 김서방의 굽은 등은 이제 땅에 닿을 듯 더욱 굽어졌고 걸음거리는 가을 바람에 흔들리는 마른 갈대처럼 위태로워졌지요. 어느 해 몹시도 춥고 시린 겨울날 낡은 집신을 끌며 이리저리 떠돌던 김서방은 마침내 한양의 어느 번화한 저작거리에 이르게 되었습니다. 거리에는 화려한 비단옷을 입은 사람들과 맛있는 냄새를 풍기는 주막들이 즐비했지만
뼛속까지 시린 가난에 지친 김서방에게는 그저 다가가기 힘든 머나먼 세상의 풍경일 뿐이었습니다. 배고픔과 매서운 추위에 지칠 대로 지친 그는 어느 기와집 담벼락 아래에 쓰러지듯 주저앉았습니다. 따스한 국밥 한 그릇의 온기가 너무나도 간절했지만 텅 빈 주머니 속에는 차가운 먼지만이 굴러다니고 있었지요. 두 눈을 지그시 감고 이제는 정말 내 생이 덧없이 저무는구나 체념하며 차가운 담벼락에 기대어 가쁜 숨을 몰아쉬고 있을 때였습니다. 마침 그 길을 지나던 백발의 노인이 가마에서 내려 천천히 걸음을 옮기고 있었습니다. 수십 년의 세월이 흘렀어도 여전히 기품이 넘치고 눈빛이 맑은 그 노인은 다름 아닌 젊은 시절 김서방에게 따뜻한 밥을 먹여주고 옷깃에 귀한 보석을 숨겨주었던 바로 그 이대감이었지요. 이대감은 담벼락 아래에 웅크리고 있는 초라한 노인을 무심코 지나치려다 왠지 모를 낯익고 서글픈 기운에 그만 발걸음을 멈추었습니다. 가만히 다가가 헝클어진 백발 사이로 드러난 깊게 파인 주름진 얼굴을 들여다보던 이대감은 큰 놀라움과 탄식에 휩싸여 그 자리에 털썩 주저앉고 말았습니다. 아니, 이복의 자네 혹시 옛날 그 김서방이 아닌가? 떨리는 목소리에 김서방이 힘겹게 실눈을 뜨고 고개를 들었습니다. 눈앞에는 화려하고 따스한 털옷을 입은 귀한 어르신이 눈물을 글썽이며 자신을 안타깝게 바라보고 있었지요. 흐릿한 시야 속에서 한참을 들여다보던 김서방은 마침내 그가 자신이 평생을 가슴 한편에 고마움으로 품고 살았던 옛벗 이대감임을 깨달았습니다. 두 노인은 그 차가운 길바닥에서 서로의 거친 손을 부여잡고 한참 동안 뜨거운 눈물을 하염없이 흘렸습니다. 이대감은 꽁꽁 얼어붙은 김서방을 조심스럽게 부축하여 자신의 따뜻한 집 안으로 이끌었습니다. 수십 년 전 눈보라 치던 그 추운 겨울날 그랬던 것처럼 가장 따스한 온돌방 아랫목에 그를 편안히 눕히고는 정성껏 달인 따뜻한 탕약과 부드러운 잣죽을 먹여 기운을 차리게 해주었지요. 김서방의 얼음장 같던 몸에 기분 좋은 온기가 서서히 돌고 가쁘던 숨소리가 잔잔하고 편안해질 즈음 이대감이 깊은 한숨을 내쉬며 조심스럽게 입을 열었습니다. 이복의 번님, 도대체 어찌하여 이토록 험하고 가엾은 몰골로 평생을 떠돌았단 말인가. 내가 그 옛날 자네가 잠든 사이 낡은 저고리 옷깃 속에 평생을 쓰고도 남을 귀한 보석을 꿰매어 넣어 주었거늘 어찌하여 그것을 내어 편안히 살지 못하고 이 지경이 되도록 고생했단 말인가. 그 따스한 음성을 들은 김서방은 깜짝 놀라 움푹 팬 두 눈을 크게 떴습니다. 자신의 낡은 옷깃 속에 보석이 숨겨져 있다는 말은
난생 처음 듣는 꿈 같은 이야기였으니까요. 그는 덜덜 떨리는 거친 손으로 자신이 평생을 입고 다녔던, 이제는 비루한 누더기가 되어버린 그 낡은 저고리의 안쪽 옷깃을 조심스레 더듬거리기 시작했습니다. 두툼하게 덧대어 기워진 천자락 사이로 무언가 작고 단단하며 둥근 것이 가만히 만져졌습니다. 이대감이 가위를 가져와 그 오래되고 낡은 꿰맴을 조심스럽게 스르르 풀자 때 묻은 거친 천 사이에서 영롱하고 찬란한 빛을 내뿜는 값비싼 구슬 하나가 마침내 그 고운 자태를 드러냈습니다. 수십 년의 험난한 세월 동안 온갖 비바람을 맞고 진흙탕 속을 구르며 버텨왔음에도 불구하고 그 보석은 조금의 흠집도 없이 맑고 투명한 빛을 사방으로 따사롭게 흩뿌리고 있었습니다. 김서방이 자신의 쭈글쭈글한 손바닥 위에 조용히 놓인 눈부신 보석을 보니 지나온 고단했던 세월이 주마등처럼 눈앞을 스쳐 지나갔습니다. 한평생 가난과 굶주림에 시달리며 남의 집 차가운 처마 밑에서 서러운 눈물을 남몰래 삼켰던 수많은 긴 밤들이 고스란히 떠올랐지요. 자신은 단 한순간도 가난한 적이 없었음을, 세상 그 누구보다 큰 보물을 늘 가슴에 품고 있었음에도 사물을 바르게 보는 시만이 어두워 그 사실을 전혀 알지 못한 채 자신을 괴롭혀왔던 것입니다. 그제야 김서방은 모든 헛된 괴로움과 기쁨이 결국 내 마음에서 비롯된다는 일체유심조의 깊은 뜻을 가슴 시리게 깨닫게 되었습니다. 진정으로 귀한 보물은 밖에서 애써 구하며 헤매야 하는 것이 아니었습니다. 이미 아주 오래전부터 자신의 가장 깊고 은밀한 옷깃 속에 언제나 따스하게 자신과 함께 숨쉬고 있었던 것이지요. 김서방은 보석이 담긴 낡은 저고리를 가슴에 꼭 끌어안은 채 지난날의 어리석음을 씻어내는 후회의 눈물과 벅찬 환희의 눈물을 동시에 조용히 흘렸습니다. 따스한 방 안에는 은은한 촛불이 가만히 타오르고 기나긴 방황을 끝내고 마침내 진짜 자신의 고귀한 모습을 되찾은 한 노인의 평온한 숨소리만이 잔잔하게 밤 공기를 채우고 있었습니다. 김서방의 눈물 속에서 영롱하게 빛나던 그 보석은 사실 아주 오랜 옛날 부처님께서 법화경을 통해 우리에게 들려주신 다정하고 깊은 가르침입니다. 우리는 모두 이 험난하고 고단한 사바 세계를 살아가면서 저마다의 무거운 짐을 짊어지고 이리저리 쉴 곳을 찾아 떠도는 가여운 나그네와도 같습니다. 남들보다 조금 더 가지지 못해서 혹은 젊은 날에 찬란했던 건강과 아름다움이 속절없이 쓰러져가는 것을 보며 텅 빈 손으로 남겨진 것만 같아 서글픈 마음으로 밤잠을 설치기도 하지요. 부처님께서는
우리 모두의 마음속 가장 깊은 곳에 세상 그 어떤 것은 바람에도 흔들리지 않고 모진 세월의 풍파에도 절대로 빗바래지 않는 눈부신 보석 하나가 이미 단단하게 꿰매어져 있다고 말씀하셨습니다. 그것은 바로 우리 존재의 참된 바탕이자 맑고 깨끗한 불성입니다. 봄날의 꽃잎처럼 젊음이 스르르 시들고 육신이 낡아간다고 해서 우리 내면의 그 고귀한 빛마저 함께 늙고 사라지는 것은 절대 아닙니다. 오히려 굽이치는 삶의 가파른 고비고비를 묵묵히 견뎌내고 이겨낸 당신의 굽은 등과 깊게 파인 주름 속에는 젊은 시절에는 감히 상상조차 할 수 없었던 깊고 넓은 지혜의 보석이 밤하늘의 별빛처럼 찬란하게 빛나고 있습니다. 거울 속에 비친 하얀 머리칼을 보며 더는 서글퍼하지 않으셨으면 좋겠습니다. 그것은 모진 비바람을 다 막고도 끝내 꺾이지 않은 굳건한 겨울나무만이 피워낼 수 있는 가장 아름답고 눈부신 서리꽃과도 같으니까요. 한평생 사랑하는 가족을 위해 또 당신에게 주어진 삶의 막중한 무게를 감당하기 위해 거친 손발로 종종 걸음쳤던 그 모든 땀방울의 시간은 절대 헛되지 않았습니다. 우리는 그저 바깥 세상에서 화려한 재물이나 남들의 번지르르한 인정을 구하느라 정작 내 안의 보물창고를 열어볼 생각조차 하지 못했던 것일 뿐입니다. 당신이 살아온 그 모든 고단하고 성실했던 발자취가 이미 당신의 내면을 세상에서 가장 부유하고 단단하게 다져주었습니다. 이제는 밖을 향해 쉼없이 흔들리던 마음의 시선을 거두고 스르르 감은 편안한 눈꺼풀 너머로 당신의 가슴속 가장 깊은 곳을 가만히 들여다보시길 바랍니다. 그곳에는 가난하지도 늙지도 절대로 초라해지지도 않는 당신의 참된 모습이 언제나 변함없이 따사로운 온기를 품은 채 고요하게 자리하고 있습니다. 낡은 옷깃 속에 숨겨진 그 귀한 보석을 온전히 나의 것으로 알아차리고 다정하게 어루만지는 순간 우리는 비로소 끝없는 결핍과 불안의 굴레에서 벗어나 진정한 평안과 마주하게 됩니다. 당신은 이미 그 자체로 너무나도 훌륭하고 온전하며 세상 그 어떤 귀한 보화와도 바꿀 수 없는 가장 아름답고 눈부신 보배를 가슴에 품고 살아가는 참으로 존귀한 존재입니다. 이제 낡고 무거웠던 마음의 짐들은 모두 밤하늘의 저 먼 별빛 너머로 흩어버리시고 당신의 가슴 속에서 은은하게 빛나고 있는 그 따스한 보석의 온기에 온몸을 온전히 맡겨보실 시간입니다. 하루 종일 쉴 새 없이 움직이며 세상을 견뎌내느라 고생했던 두 발끝에서부터 천천히 힘을 빼봅니다. 종아리와 무릎을 지나 허벅지까지 팽팽하게 당겨져 있던 고단한 근육들이 따뜻한 구들장 위에서 봄눈 녹듯이 아주 부드럽고 편안하게 풀어집니다.
늘 누군가의 든든한 버팀목이 되어주느라 뻣뻣하게 굳어있던 등과 어깨의 긴장도 세상의 온갖 근심과 팍팍한 삶의 무게와 함께 이제는 툭 하고 바닥으로 뉘어 내려놓습니다. 숨을 아주 깊고 천천히 들이마셔 봅니다. 맑고 시원한 밤 공기가 코끝을 스치며 들어와 당신의 텅 빈 가슴을 포근하게 채워줍니다. 그리고 다시 아주 천천히 길게 내쉬어 봅니다. 숨을 내쉴 때마다 마음 한구석에 엉겨 붙어 있던 작은 불안과 헛헛한 서글픔마저 한 줄기 연기처럼 스르르 빠져나가 밤의 허공으로 흩어집니다. 편안하게 숨을 들이마실 때마다 내 안에 맑고 고귀한 보석이 다정한 빛을 내뿜으며 온몸의 혈관을 타고 따스한 온기를 전해주고 숨을 내쉴 때마다 그 온기가 방 안을 가득 채우며 당신을 가장 안전한 요람처럼 포근하게 감싸 안아줍니다. 우리는 그저 이렇게 조용히 숨을 쉬고 있는 것만으로도 이미 세상 무엇과도 바꿀 수 없이 온전하고 귀한 존재입니다. 당신이 묵묵히 걸어온 그 길고 굽이진 세월은 결코 텅 비어가는 상실의 과정이 아니었습니다. 그것은 오히려 당신 내면의 거친 원석을 세상에서 가장 단단하고 영롱한 지혜의 보배로 다듬어준 참으로 귀하고 정성스러운 손길이었지요. 거울 속에 깊게 패인 주름진 얼굴을 향해 그리고 남들은 모르는 외로움 속에서도 참으로 부지런하고 성실하게 살아온 당신 자신을 향해 세상에서 가장 다정하고 따뜻한 위로의 인사를 가만히 건네어 봅니다. 참으로 애썼다고 모진 세파 속에서도 참으로 장하게 잘 살아왔다고 말입니다. 바깥 세상의 찬 바람이 아무리 매섭게 불어오고 이따금 세상 인심이 차갑게 느껴진다 해도 이제는 아무런 두려움을 가질 필요가 없습니다. 당신의 낡은 옷깃 속에 품은 그 보석은 언제나 흔들림 없이 그 자리에서 다사로운 빛을 내며 당신의 차가운 두 손을 따뜻하게 잡아줄 테니까요. 그러니 아무런 걱정도 그 어떤 지나간 날들에 대한 미련도 남기지 마시고 그저 텅 비고 홀가분해진 가장 편안한 마음으로 이 밤의 잔잔한 고요함 속으로 가만히 빠져들어 보십시오. 무거워진 눈꺼풀은 천천히 감기고 어지러웠던 마음은 바람 한 점 없는 깊고 잔잔한 호수처럼 평온해집니다. 창밖에 은은한 달빛이 방 안으로 조용히 스며들어와 당신의 이마를 부드럽게 쓰다듬어 주고 당신의 가슴 속 보석이 내어주는 온화한 빛이 포근한 솜니불이 되어 지친 당신을 아주 다정하게 덮어줍니다. 오늘 밤은 세상 그 누구보다 평안하고 달콤한 꿈을 꾸십시오. 그리고 내일 아침 창가에 밝은 햇살이 비칠 때는 당신 안에 가장 눈부시고 단단한 빛과 함께 평온하게 미소 지으며 눈 뜨시기를 바랍니다.
이제 모든 생각의 끈을 가만히 내려놓고 끝없이 깊고 아늑한 잠의 세계로 천천히, 아주 천천히 흘러들어갑니다. 참으로 애쓰신 당신, 아주 평안하고 고요한 밤 보내십시오. 여러분 마음속 연못 한편에 고운 연꽃 한 송이 피어나길 간절히 소망합니다. 언제나 이곳에서 부처님 말씀과 함께 편히 쉬어 가십시오. 함께 해주셔서 감사합니다.